คนที่จ่ายเงิน มาถิ่มว่า ผู้บ่าวภูนี่เป็นคนบ่ดี ให้ลูกศิษย์มาตั๋วเอาเงิน ทั้งๆ ที่ผู้บ่าวภูนี่ประกาศบอกออกหน้าไลฟ์ตลอดเด้นะครับ ว่าเราจะไม่มีเหตุการณ์แบบนั้นนะ เราไม่มีนะ ถ้าเราจะทำอะไรอย่างเช่น เราจะทำบุญ เราก็บอกหน้าไลฟ์ว่าเราจะทำบุญ อาจารย์ภูศรีวิไล พ่อน้องธิดาลาว ออกมาประกาศสั่งห้ามเตือนเรียบร้อย อย่าสู่หลงเชื่อคนอื่น เพราะเคยเกิดขึ้นมาแล้ว แอบไปส่งหา แอบไปทักหาเอฟซีแฟนคลับขอเงิน โดยที่เอาชื่อเอาหน้าของอาจารย์ภูไปขาย บาดผลเสียหายเกิดขึ้นมา มาโทษอาจารย์ภูศรีวิไลว่าซั่นเด้ สวัสดีสบายดีเอฟซีแฟนคลับ ทั้งฝั่งไทยฝั่งลาว โดยเฉพาะเอฟซีแฟนคลับบ้านศรีวิไล มาพบมาพ้อกันคลิปนี้ เป็นอีกคลิปหนึ่งท่านผู้ชม ซึ่งข้อยเข้าไปสอดส่องเบิ่งการเคลื่อนไหวของอาจารย์ภูศรีวิไล หรือว่าพ่อของน้องธิดาลาวแล้ว ก็ไปเห็นเรื่องราวเรื่องหนึ่งที่อาจารย์ภูออกมาเตือนภัย ซึ่งข้อยเบิ่งแล้วข้อยก็คิดว่าเรื่องเหล่านี้ควรจะถูกเปิดเผยออกไป มันเป็นการเตือนภัยบ่ให้เกิดขึ้นกับชีวิตศิลปินกลุ่มใหม่ที่มาอยู่กับค่ายศรีวิไลของอาจารย์ภูนั่นเอง เรื่องราวเป็นไปเป็นมาคือแนวใดท่านผู้ชม หลังจากที่ข้อยเข้าไปฟังที่อาจารย์ภูเพิ่นออกมาแจ้งเตือนเอฟซีแฟนคลับ อาจารย์ภูบอกว่าจะบ่ยอมอิหยังเกาะ หรือว่าจั่งใด กินเลือดกินเนื้อตัวเองจั่งต่างๆ แหละ ระดับอาจารย์ภูศรีวิไลเถิงว่าทุกข์ว่ายากว่าจน แต่ก็จะบ่ยอมเฮ็ดแบบซั้นเนาะ เฮ็ดแบบใดว่าติท่านผู้ชม มันเคยมีศิลปินอยู่บ้านศรีวิไลเนาะ เคยเอาหน้าเอาตาเอาชื่อเอาเสียงของพ่อภูศรีวิไลนี่ไปขาย เพื่อหลอกเอาเงินกับเอฟซีแฟนคลับ เพิ่นบอกว่าเอฟซีแฟนคลับท่านหนึ่งอยู่ต่างแดนเนาะ อยู่ต่างแดน กระเป๋าหนักใจใหญ่ แล้วก็มีศิลปินคนหนึ่งไปหลอกเอา บอกว่าอาจารย์ภูบอกให้เฮ็ด อาจารย์ภูบอกให้เฮ็ดแนวนั้นอันนี้ บอกให้ขอเงินมาลงมาลัย คนคนนั้นก็มอบให้ มอบให้ มอบให้ บัดผลสุดท้ายแล้วก็ตั๋วให้เขามักซื่อๆ แล้วก็หนีไปอัดลาดได้เงินเพียงพอละ จนเอฟซีแฟนคลับหมดเนื้อหมดตัวว่าซั่น ผลสุดท้าย ผู้ที่ผิดสภาพเป็นอาจารย์ภู ทั้งๆ ที่อาจารย์ภูบ่ได้เงินได้คำจักกีบ แต่ว่าศิลปินคนนั้นเอาหน้าของอาจารย์ภูไปขาย ทุกครั้งที่จะขอเงินกับเอฟซีแฟนคลับ ก็คือเว้าชื่ออาจารย์ภูไป ดังนั้นอาจารย์ภูบ่อยากให้มันเกิดปัญหานี้ขึ้นมา จึงแจ้งข่าวประกาศให้กับบ้านศรีวิไล ต่อนี้ไปหน้าเนาะ ต่อนี้ไปหน้า คันถ้าหากว่ามีคนแอบอ้างว่าบ้านศรีวิไลบอกขอ บ้านศรีวิไลจะเฮ็ดกิจกรรมอันนั้น จะเฮ็ดกิจกรรมอันนี้ จะซื้อเครื่องไปย้ายหั้นย้ายนี่ บ้านศรีวิไลขอเงินแหน่ ขอเงินร่วมทุนแหน่ ขอเงินเฮ็ดบุญแหน่ อย่าสู่เชื่อเด็ดขาด พ่อภูบอกว่าทุกครั้งที่จะมีการเฮ็ดกิจกรรมใดๆ ก็ตาม ต้องอยู่ในไลฟ์สดของพ่อภูศรีวิไลเท่านั้น ทุกครั้งจะอยู่ในไลฟ์สด คันถ้าหากว่าต้องการปัจจุปัจจัย อยากให้ทุกคนร่วมทำบุญนำกัน ก็คือจะเว้าแล้วก็แปะบัญชีธนาคารอยู่ในไลฟ์สดเท่านั้น อันโตนี้จึงเป็นข้อมูลความจริง คันถ้าหากว่ามีคนทักไปในหลังบ้าน ทักไปในแชทส่วนตัว บอกว่าพ่อภูแนวนั้นเด้อ บ้านศรีวิไลต้องการนี่เด้อ อย่าสู่ไปเชื่อเด็ดขาดว่าซั่นเด้ รายละเอียดความจริงจะเป็นแนวใด ให้ไปฟังจากปากอาจารย์ภูศรีวิไล ซึ่งเป็นคลิปสั้นๆ ท่านผู้ชมให้ทุกคนไปชมคลิปนี้พร้อมๆ กันเลย ขอเงินเอฟซี การทักไปส่วนตัว ไปขอเงินนำเอฟซี ไปอ้างเหตุผลคนใดก็ซ่างละนะครับ เรื่องนี้ผู้บ่าวภูสิขออนุญาตเว้านะครับ เพราะว่ามันเกิดขึ้นครั้งแล้วครั้งเล่า ครั้งแล้วครั้งเล่า สุดท้ายก็มาถิ่มโทษใส่ผู้บ่าวภู มาถิ่มโทษใส่บ้านศรีวิไลนะครับ อย่างที่มันเคยเกิดขึ้นมาก่อน เคยมีศิลปินนักร้องนะครับ มาอยู่นำผู้บ่าวภูนะครับ พอมีเอฟซีแฟนคลับเริ่มฮู้จัก เริ่มฮักแพงขึ้น ก็ใช้โอกาสนั้นนะครับ ตั๋วเอาเงินนำเขาเจ้า โดยเอาผู้บ่าวภูนี่ไปเป็นสื่อกลาง โดยเอาชื่อผู้บ่าวภู เอาชื่อแอบอ้างของผู้บ่าวภู หรือเอาชื่อของบ้านศรีวิไลไปแอบอ้างนะครับ ในการขอเงิน สิด้วยเหตุผลกลใด ด้วยยุทธวิธีของเขานะครับ ในการที่สิแบบหลอกล่อเอาเงินนำเอฟซี อันนี้เนี่ย เรื่องราวนี้ผู้บ่าวภูขออนุญาตบอกไว้ตรงนี้เด้อนะครับ บอกไปก่อนนะครับว่า เงินทุกบาททุกสตางค์นะครับ ที่ได้มา ที่พี่น้องให้ ขอให้พี่น้องฮู้ว่า ทุกบาททุกสตางค์ที่เฮาสิได้ ที่เฮาสิเอา หรือว่าที่เฮาสิเฮ็ดอิหยังต่างๆ เกิดขึ้นเนี่ย มันย่อมมีเหตุมีผล แล้วกะผู้บ่าวภูสิเปิดเผยอยู่ที่หน้าไลฟ์นะครับ หน้าไลฟ์สด สิบ่มีการทักส่วนตัวไปว่า โอ้ย ผมเป็นจังซั่นจังซี่ ขอเงินแหน่เด้อ แบบนั้นแบบนี้ เพื่อบ้านศรีวิไล เพื่อแบบนั้นแบบนี้ เพื่อลูกเต้าเหล่าหลาน เพื่อจังซั่นสิ บ่มีเด้อครับเด้อ อันนี้บ่มี แล้วก็บ่เคยฝากผู้ใดพร้อมนะครับ ไม่เคยฝากใครว่าให้คนนั้นคนนี้ทำแทน จัดการแทน แบบนั้นแบบนี้ บ่เคยมีเด้อพี่น้องเด้อ นะครับ บ่เคยมี บ่เคยมีนะครับ ตั้งแต่เป็นภูศรีวิไลมา ตั้งแต่เกิดเป็นคนมาครับ บ่เคยไปเอาเปรียบ เอารัดเอาเปรียบผู้ใดแบบนั้นนะครับ บ่เคยใช้กลเล่ห์เหลี่ยมกลโกงอิหยังจังซั่น ในการที่สิไปตั๋วเอาเงินผู้นั้น ตั๋วเอาเงินผู้นี้ บ่มีเด้อพี่น้องเด้อ นะครับ ขอให้ฮู้ไว้นะครับว่า นี่นะ เอฟซี แฟนคลับ พ่อๆ แม่ๆ เนาะ การที่อาจารย์ภูออกมาเตือนแบบนี้ มันก็เป็นการดีที่สุดแล้วล่ะ มันเป็นเรื่องราวที่ดี หลายคนอาจจะบ่ตกเป็นเหยื่อ คันกรณีว่าเงินคำกำแก้วตัวนั้น มาลัยตัวนั้นตกมาเป็นของบ้านศรีวิไลแท้ดีใจ อันนี้ไปตกใส่เป็นของผู้อื่น ซึ่งมันเคยเกิดขึ้นมาแล้ว อาจารย์ภูย้านมันเกิดซ้ำสอง ก็เลยออกมาเตือนเอฟซี แฟนคลับ ยิ่งน้องธิดาลาวมีชื่อเสียงโด่งดัง ยิ่งบ้านศรีวิไลมีคนฮู้จักหลาย มันก็สิมีคนแอบแฝงมาในรูปแบบลักษณะแบบนี้ มันก็มีหลาย จักหน่อยหนึ่งก็บอกว่าตั้งเป็นกลุ่มบ้านฮักเด้อ ว่าซั่นเด้ สิขนขวายเอาเงินมาลัยมาให้ลูกสาวธิดาลาว ทักไปหาส่วนตัว สิเฮ็ดมาลัยให้ธิดาลาวขึ้นเวทีนู่นนี่ บัดโอนมาแล้วบ่มีมาลัยก็มีในอนาคตนี่ กันดีกว่าแก้เด้อทุกคนเด้อ กันดีกว่าแก้ การที่อาจารย์ภูออกมาเคลื่อนไหวแบบนี้ก็ถือว่าเป็นการดี เฮ็ดให้เอฟซี แฟนคลับบ่ตกเป็นเหยื่อ คนเฮาน่ะ จากฮักกันดีๆ คันมาเจอปัญหาแนวนี้ จากคนฮักแพงกัน กลายเป็นแตกหักกันได้ จากติดตามอยู่ดีๆ ก็หนีไปแล้วบ่ติดตามได้ เสียความรู้สึกได้ ท่านผู้ชมเอ้ยเนาะ เพราะฉะนั้นคันเอฟซี แฟนคลับพากันเห็น ก็พากันกดแชร์ไปหลายๆ เพื่อเตือนภัย เตือนทั้งคนอื่น เตือนทั้งเฮาเจ้าข้อย จักหน่อยหนึ่งมีผู้บ่หวังดีทักมาหา โอ้ นู่นนี่นั่นเด้อ บ้านศรีวิไลต้องการ อย่าสู่ไปเชื่อ ถ้าหากว่าคำใดบ่ออกจากปากของพ่อภูศรีวิไล เรื่องเงินเงินทองทอง เรื่องมาลงมาลัยเนาะ แล้วก็แม่นอย่าให้เชื่อผู้อื่นผู้ไกลเป็นอันขาดเด้อทุกคนเด้อ อันนี้ข้อยก็ขอเป็นกระบอกเสียงอันหนึ่ง เพื่อผลประโยชน์ของเอฟซี แฟนคลับ เพื่อผลประโยชน์ของบ้านศรีวิไลเนาะ บ่อยากให้มีปัญหากันในอนาคต อยากให้ฮักให้แพงกัน แบบคือน้ำพึ่งเรือเสือพึ่งป่า แบบคือฮักแพงกันอีหลี โดยที่บ่ต้องมีเรื่องเงินเรื่องคำมาวัด บางคนนี่ แม่ฮักคนนี้ให้หลาย ก็ลึ้งเคยแต่แม่ฮักคนนี้ สำหรับเอฟซี แฟนคลับคนอื่นบ่เคยให้ มีแต่ให้กำลังใจ ก็บ่สนใจ บ่ดูแลเขา มาหากะถึงขั้นบ่อยากถ่ายรูปนำก็มี ได้เคยเห็นผ่านมาแล้ว แต่ว่าบ้านศรีวิไลนี่บ่เป็นแบบนี้ เอาใจแลกใจ มีบ่มีมันบ่สำคัญ เจ้าพอใจซ่วย เจ้ามีให้ซ่วยก็ซ่วย เจ้าบ่มีแล้วก็บ่บังคับกัน เข้าใจสภาพแต่ละคนดี นี่สุดยอดหลายเด้อทุกคนเด้อ เอ้า ขอบอกขอบใจพ่อภูศรีวิไลที่ออกมาเตือนภัยให้พ่อๆ แม่ๆ เอฟซี แฟนคลับ ได้รับได้ฮู้ข้อมูลที่มันเคยเกิดขึ้นและจะบ่ให้มันเกิดขึ้นอีกต่อไป ขอนำเอฟซี แฟนคลับบ้านศรีวิไล น้องธิดาลาว หนึ่งไลค์ หนึ่งแชร์ ฝากกดติดตามพร้อม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ขอลาท่านผู้ชมไปก่อน สบายดี